హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు మనం గోప్రో హీరో 9 బ్లాక్ అయితే అన్బాక్స్ చేస్తున్నాం మన ఛానల్లో. సో ఇందులో చూడొచ్చు మనము 20 మెగాపిక్సెల్ కెమెరా, 5K 4K ఆప్షన్స్ ఉన్నాయి. అండ్ వాటర్ ప్రూఫ్ అండ్ 1080p లైవ్ స్ట్రీమింగ్ చేసుకోవచ్చు గోప్రో డైరెక్ట్లీ. ఇందులో మనకి ఏమేమి వస్తాయో కవర్ చేస్తున్నాడు, ఇక్కడ ఫోటో అయితే పెట్టినారు. అండ్ గోప్రో యాప్ ద్వారా లైక్ మొబైల్ ద్వారా మనము దీన్ని అయితే కంట్రోల్ చేయొచ్చు గోప్రోని. అండ్ ఇక్కడ చూడొచ్చు మీరు ఆప్షన్స్ లైక్ ఏమేమి ఇందులో గోప్రోలో ఉన్నాయి చూడొచ్చు మీరు. లైక్ 20 మెగాపిక్సెల్ అండ్ 5K 4K ఆప్షన్స్, వాటర్ ప్రూఫ్, 8x స్లో మోషన్ అండ్ 1080p లైవ్ స్ట్రీమింగ్, సూపర్ ఫోటో, హెచ్డిఆర్, వెబ్ క్యామ్ మోడ్ అండ్ టచ్ స్క్రీన్ అనేది ఉంది మనకు ఆప్షన్. ఇందులో మెయిన్ ఆప్షన్ వచ్చేసి నాకు ఇందులో నచ్చింది ఏంటంటే హైపర్ స్మూత్ 3.0 స్టెబిలైజేషన్. అంటే మనకు ఇప్పుడు ఎప్పుడైనా మన బైక్లో వెళ్తున్నప్పుడు కానీ లైక్ రన్నింగ్ చేస్తున్నప్పుడు కానీ వీడియో మనకు మొబైల్ అనేది షేక్ అవుతూ ఉంటుంది మొబైల్లో తీస్తే. బట్ గోప్రోలో అనేది ఏంటంటే హైపర్ స్మూత్ 3.0 అనే లైక్ ఈ దీనివల్ల మనకు చాలా అంటే చాలా స్టెబిలైజేషన్ అయితే ఎక్స్పెక్ట్ చేయొచ్చు. అది చూద్దాం వీడియోస్లో, నెక్స్ట్ వచ్చే వీడియోస్లో. సో మనం ఏదైతే అన్బాక్స్ ఓపెన్ చేసేద్దాం. ఆల్రెడీ నేను కొద్దిగా తీసి పెట్టాను సీల్ అయితే. సో ఇదైతే మనకి ఇలా వచ్చింది గోప్రో, లైక్ అమెజాన్లో ఆర్డర్ చేసింటే. సో విత్ ఇదేంటంటే బండిల్ కాదు, ఓన్లీ మన గోప్రో కెమెరా అనమాట. సో ఐఎమ్ ఓపెనింగ్ దిస్ వన్. సో ఇందులో వచ్చేసి మనకు ఇవన్నీ అయితే మనకు ఇచ్చాడు. ఇందులో యూఎస్బి కేబుల్ అండ్ బ్యాటరీ అండ్ ఏమొచ్చాయో చూసేద్దాం ఇందులో. అండ్ మౌంట్ బకిల్ బైక్ లైక్ మన హెల్మెట్కి మౌంట్ చేసుకోవడానికి ఇవి. అండ్ మన స్క్రూ అయితే ఇచ్చేసాడు. అండ్ కొన్ని పేపర్ వర్క్స్ అయితే ఇచ్చాడు మన గోప్రోలో. సబ్స్క్రిప్షన్ అండ్ గోప్రో స్టిక్కర్స్ ఇచ్చాడు ఇక్కడ మనకు. అండ్ యూజర్ మాన్యువల్. సో ఇవి మనం అయితే ఎవరు చదవం ఆబ్వియస్గా. సో నెక్స్ట్ కెమెరా గురించి వెళ్ళిపోదాం. సో ఇదేంటంటే మనకు గోప్రో హీరో 9 బ్లాక్. సో ఇది చూడొచ్చు మీరు, చాలా అంటే చాలా బాగుంది మనకు చూడ్డానికి. అండ్ చాలా వెయిట్ కూడా కొద్దిగా అనిపిస్తుంది వేరే వాటితో, లైక్ హీరో 8 అండ్ 7తో పోలిస్తే. మీరు చూడొచ్చు ఇక్కడ ఓన్లీ 2 ఆప్షన్స్ ఉన్నాయి. అండ్ ఇది క్యాప్చర్ మోడ్, క్విక్ క్యాప్చర్ మోడ్ అనేసి మనకు వేరే లైక్ హీరో 5 వాటిలో అయితే ఈ ఆప్షన్ అయితే ఉండదు. అండ్ ఇక్కడ చూడొచ్చు హీరో లైక్ పవర్ మోడ్స్ ఉంది అండ్ పవర్ ఆన్ పవర్ ఆఫ్ బటన్. ఓన్లీ 2 బటన్స్ అయితే మనం ఎక్స్పెక్ట్ చేయొచ్చు. అండ్ సో 2 LCDs, ఒకటి ఫ్రంట్ ఉంటుంది, ఒకటి బ్యాక్ సైడ్ ఉంటుంది. సో దీన్ని ఎలా ఓపెన్ చేయాలంటే ఇలా పైకి అని ఇలా తీయాలి. సో ఇక్కడైతే మనకి ఏంటంటే బ్యాటరీ వేసుకోవడానికి ఆప్షన్ ఇచ్చాడు. అండ్ ఇక్కడ బ్యాటరీ ఛార్జింగ్ పెట్టడానికి. అండ్ ఇది మెమరీ కార్డ్ స్లాట్. సో మెమరీ కార్డ్ అయితే నేను ఇప్పుడే వేసాను. అండ్ బ్యాటరీ వేసేద్దాం ప్రెజెంట్. సో ఇది బ్యాటరీ, గోప్రో హీరో 9 బ్యాటరీ. సో ఇదేంటంటే మనకు హీరో 7, 8తో పోలిస్తే 30% బిగ్గర్ బ్యాటరీ అనమాట. అంటే మనకు ఇంకా 30% మంచిగా బ్యాటరీ లైఫ్ అనేది వస్తుందని అయితే మనకు చెప్తున్నారు గోప్రో వాళ్ళు. బట్ ఎంతవరకు వస్తుందో చూద్దాం నెక్స్ట్ వీడియోస్లో అయితే. సో నేనైతే బ్యాటరీ వేసేస్తున్నా, ఇలా వేయాలి. అండ్ మెమరీ కార్డ్ ఇన్సర్ట్ చేశాను. ఇది యూఎస్బి కేబుల్ ఛార్జింగ్ అనమాట. నేను జస్ట్ ఇప్పుడే సెట్టింగ్స్ సెట్ చేస్తాను అంతలోపు. కెమెరా ఆన్ అయితే ఆన్ చేసేద్దాం. సో పవర్ ఆన్ చేస్తున్నాను. పవర్ ఆన్ చేస్తే మనకి ఇలా సౌండ్ వస్తుంది. సో మీరు ఫస్ట్ టైం చేసినప్పుడు అయితే ఆప్షన్స్ అన్ని అడుగుతుంది, లైక్ కంట్రీ కానీ లైక్ సెట్టింగ్స్, లాంగ్వేజ్ సెలెక్ట్ చేసుకోమని కొన్ని ఆప్షన్స్ అడుగుతుంది, అవన్నీ సెట్ చేసుకోండి. అండ్ ఇందులో ఆప్షన్స్ అయితే మనం చూడొచ్చు, బ్యాటరీ పర్సంటేజ్ అండ్ మెమరీ కార్డ్ స్లాట్ చూపిస్తుంది. సో ఇక్కడ మనకు ఇలా స్లైడ్ చేస్తే ఒకటి ఫోటో అండ్ వీడియో అండ్ టైం ల్యాప్స్. సో 3 ఆప్షన్స్ అయితే మనకు ఇలా చేసుకోవడానికి అయితే ఇచ్చారు. అండ్ ఇక్కడ మీరు పైన ఇలా అన్నారనుకోండి, సో ఒక డాష్ బోర్డ్ అయితే వస్తుంది. ఇందులో ఫస్ట్ వచ్చేసి వాయిస్ కమాండ్, గోప్రో ఆఫ్ ఆన్. సో ఇలా ఆఫ్ అయిపోద్ది అనమాట వాయిస్ కమాండ్స్ ఇవ్వడానికి. గోప్రో ఆన్ అంటే ఆన్ అయిపోద్ది. సో అలా ఆప్షన్స్ అయితే ఉంటాయి మనకు. అండ్ డాష్ బోర్డ్ నెక్స్ట్ చూద్దాం.
సో దిస్ ఇస్ ద వాయిస్ లైక్ బీప్ సౌండ్ అండ్ దిస్ ఇస్ ద లాక్ అండ్ ఫ్యూ ఆప్షన్స్ అయితే మనకి ఇచ్చేసారు ఇందులో. యా, సో ఇది ఆప్షన్స్ అనమాట. నెక్స్ట్ వీడియోస్లో మనం ఇది ఎలా వర్క్ చేస్తుంది అంటే 5K మోడ్లో ఎలా ఏంటి అనేది తెలుసుకుందాం. సో ఇక్కడ వచ్చేసి టైం ల్యాబ్స్లో కొన్ని ఎడిట్ చేసుకోవడానికి మీకు 1080pయా ఏంటి, నైట్ మోడ్లో ఎలా, మొత్తం అన్ని సెట్టింగ్స్ అయితే ఉన్నాయి. ఆ సెట్టింగ్స్ అనేది కూడా చూద్దాం నెక్స్ట్. సో ఇక్కడ కస్టమ్ అనేది ఇక్కడ చూసుకోవచ్చు మీరు. స్టాండర్డ్ వచ్చేసి మనకు 80p 1080p 60 వైడ్ యాంగిల్ అయితే ఇచ్చారు మనకు. దానిలో మనకు యాక్టివిటీ కానీ సినిమాటిక్ స్లో మోషన్ సో వాళ్ళే ఇచ్చారు. మన కస్టమైజేషన్ ఏంటంటే మనం చూసుకోవచ్చు. ఇందులో ఆప్షన్స్ వచ్చి లైక్ 2.7K 4K 5K మనం సెట్టింగ్స్ చేసుకోవచ్చు ఇలా హెచ్. ఇది ఏంటంటే అన్ని సిస్టమ్స్ మనకైతే సపోర్ట్ చేయవు, బట్ అది తెలుసుకొని లైక్ కొన్ని సిస్టమ్స్ సపోర్ట్ చేస్తాయి హెచ్ఈవిసి అనేటివి. సో వాటికి మాత్రమే ఇది యూజ్ అయితేనే ఒక వార్నింగ్ అయితే చూపిస్తుంది మనకు 5K 60 fps 4K. బట్ నేనైతే ఎక్కువ యూజ్ చేయను కాబట్టి నాకు 2.7K 60 fps చాలు. అండ్ 1080p కూడా యూజ్ చేసుకోవచ్చు మనం కావాలంటే. సో ఓకే, సో ఇలా ఆప్షన్స్ అయితే ఎడిట్ చేసుకోవచ్చు మనము. వైడ్ యాంగిల్ లెన్స్ మనం ఎప్పుడైతే ఆల్మోస్ట్ వైడ్ యాంగిలే యూజ్ చేస్తాను నేనైతే. బూస్ట్ హైపర్ స్మూత్, సో దిస్ ఈస్ ద బెస్ట్ ఆప్షన్ ఇన్ GoPro 9 విచ్ ఐ లైక్. సో ఇందులో ఏంటంటే మనకు హైపర్ స్మూత్ 3.0 అనేది బూస్ట్ ఎప్పుడైతే మనం ఆన్ చేస్తున్నామో మీరు ఎంత షేక్ చేసినా కెమెరా విల్ గెట్ మోర్ స్టెబిలైజేషన్ అనమాట. చాలా అంటే చాలా బాగుంటుంది. సో డ్యూరేషన్ అండ్ కొన్ని సెట్టింగ్స్ అయితే ఉన్నాయి ఇందులో. సో అకార్డింగ్ టు మీ లైక్ మీరు ఏ దానికి పర్పస్కి యూజ్ చేస్తున్నారో దాన్ని అయితే యూజ్ చేసుకోండి. సో నేను ISO మ్యాక్స్ అయితే నేను 800 పెట్టుకుంటా ఇది. యా, సో 800 పెట్టుకుంటా అండ్ మినిమమ్ ఈజ్ 100. నాకు అది చాలు. కలర్ అండ్ మీకు ఎలా కావాలంటే లైక్ డిఫరెంట్ మీకు ఏ రకంగా కావాలంటే అది కస్టమ్ చేసుకొని సెట్టింగ్స్ అయితే పెట్టేసుకోవచ్చు. సో ఇదండి మన GoPro Hero 9 అయితే. బట్ నేను చూసినంత వరకు చాలా అంటే చాలా బాగుంది. డిస్ప్లే అయితే చాలా బాగుంది అండ్ ఫ్రంట్ మీరు చూడొచ్చు, ఫ్రంట్ కూడా డిస్ప్లే ఉంది. దట్ ఈస్ వెరీ గుడ్ ఆప్షన్. మనం ఏంటంటే ఎప్పుడైనా ఫ్రంట్ బ్లాక్ చేస్తున్నప్పుడు చాలా బాగా మనం అంటే ఎంత వ్యూలో ఉన్నాం మనం ఏంటి అనేది మొత్తం ఈజీగా లైక్ వ్యూ అయితే మనకు ఉంటుంది అనుకుంటున్నా. లైక్ నెక్స్ట్ గోయింగ్ వీడియోస్లో మనము చూద్దాం. సో ఇది ఎలా ఏంటి అనేసి అయితే మీకు నెక్స్ట్ వీడియోస్లో నేను ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, థ్యాంక్ యూ. మీకు నా వీడియో కింద మీకు నచ్చినైతే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.